속의 춤. 달빛이 고요히 내려앉은 새벽녘, 숲속 깊은 곳엔 요정들만 사는 마을이 있었어요. 그곳의 이름은 놀이숲이었죠. 바람이 지나가면 나뭇잎이 노래하고 꽃잎도 별빛 아래서 조용히 춤을 추는 마법 같은 숲이었어요. 놀이숲에는 많은 요정들이 살고 있었어요. 그중 초아는 조금 특별한 요정이었죠. 다른 요정들처럼 반짝이는 날개도 없었고 목소리도 아주 작았지만 마음속에는 누구보다 깊고 단단한 춤이 자라고 있었어요. 어느 새벽 이슬 맺힌 풀잎 위에서 초아는 한 발을 들고 조심스럽게 온몸으로 중심을 잡으려 애쓰고 있었어요. 하지만 몸이 흔들거리며 풀밭 위로 툭 넘어졌죠. 초아야, 또 새벽부터 연습하는 거야? 친구 요정 노아가 나뭇잎을 밟지 않으려 조심조심 다가왔어요. 노아는 밝고 활기찬 요정이었어요. 오늘은 중심을 조금 더 오래 잡을 수 있었어. 초아는 이마에 이슬을 닦으며 웃었어요. 그런데 그 춤은 아무나 하는 게 아니래. 우리 엄마 말로는 6월 요정처럼 특별한 요정들만 할 수 있는 거라고 했어. 노아는 말꼬리를 흐리며 초아를 보았어요. 그래도 난 꼭 해낼 거야. 초아의 목소리는 바람 속으로 스며들 듯 사라졌어요. 초아가 연습하고 있던 춤은 바로 전설 속의 나타라자 아사나였어요. 한 발로 중심을 잡고 다른 발은 뒤로 들어 올리며 두 손은 세상과 하늘을 연결하는 듯이 길게 뻗는 춤이었죠. 놀이숲의 오래된 전설 속엔 그 춤을 완성한 마지막 요정이 세상을 떠난 후 잊혀졌다고 전해졌어요. 그날 밤 초아는 마을 너머에 있는 고요한 호숫가로 향했어요. 요정들은 그곳을 춤이 잠든 물가라고 불렀어요. 물결은 숨을 쉬듯 잔잔했고 달빛은 말없이 호수 위를 덮고 있었죠. 초아는 호숫가에서 조심스레 두 손을 모았어요. 그리고 아주 작은 목소리로 속삭였어요. 춤추는 요정님, 저에게 길을 보여주세요. 제 마음 안에 피어나는 이 춤을 완성하고 싶어요. 그 순간 호수 위에서 잔잔한 빛이 피어났어요. 물안개가 천천히 갈라지더니 그 사이로 은빛 머리카락이 바람에 흩날리는 요정이 나타났어요. 요정의 머리카락은 별가루처럼 흘러내렸고 바람은 요정을 부드럽게 감싸 안았어요. 요정의 눈빛은 오랜 계절을 지나온 자만이 가질 수 있는 깊고 고요한 빛이 담겨 있었어요. 그의 발끝은 물에 닿지 않았고 옷자락은 달빛처럼 부드럽게 흩날렸어요. 모습은 늙었지만 기운은 바람처럼 가볍고 단단했죠. 초아는 숨을 삼키듯 속삭였어요. 당신은 6월 요정이신가요? 요정은 부드러운 미소를 지으며 고개를 끄덕였어요. 목소리는 바람 끝에 맺힌 이슬처럼 맑았어요. 초아야, 넌 춤을 외우고 있었구나. 진짜 춤은 외우는 것이 아니야. 춤은 마음에서 피어나는 흐름이야. 초아는 조심스럽게 고개를 숙였어요. 전 자꾸 흔들려요. 몸도 마음도
아직 힘이 없나 봐요. 6월 요정은 고요한 손짓으로 초아에게 손을 내밀었어요. 흔들리는 건 나쁜 게 아니야. 흔들림이 있어야 그 안에서 중심이 피어나지. 춤은 멈추지 않는 고요란다. 넘어지더라도 다시 피어나는 마음이야. 초아는 조심스레 6월 요정의 손을 잡았어요. 그러자 두 요정은 천천히 공중으로 떠올랐고 호수 위에서 달빛과 바람과 함께 춤을 추기 시작했어요. 초아는 다시 한번 발끝으로 서고 다른 발을 뒤로 올렸어요. 양팔은 바람을 따라 흐르듯 앞으로 뻗었죠. 몸은 여전히 흔들렸지만 마음은 흔들리지 않았어요. 지금 제 마음이 춤추고 있어요. 초아의 목소리는 물결처럼 잔잔했어요. 6월 요정은 미소 지으며 초아를 바라보았어요. 그래, 그게 바로 너의 춤이야. 누구의 흉내도 두려움도 아닌 살아있는 너의 마음이 움직이는 춤이지. 그 순간 초아의 등 뒤에서 잔잔한 빛이 피어올랐어요. 작고 희미하던 날개는 점점 빛을 품었고 별빛처럼 반짝이며 퍼져나갔어요. 초아의 춤은 더 이상 동작이 아니었어요. 그건 고요한 울림이 담긴 흔들림 속의 중심이었죠. 그날 이후 놀이숲의 요정들은 초아를 춤추는 요정이라 불렀어요. 초아는 여전히 새벽녘이면 혼자 호숫가에 나가 춤을 추었어요. 춤을 완성하려는 것이 아니라 자기 안의 목소리를 듣기 위해서였죠. 바람이 지나가면 나뭇잎이 속삭이고 달빛이 인맥 위에 머무를 때면 초아의 춤은 다시 한번 숲속에 퍼져나갔어요. 초아의 춤은 지금도 바람에 실려 어딘가로 흐르고 있어요. 오조의 모험. 깊고 푸른 바다 및 해초 사이에 오징어들이 살고 있는 촉촉이 마을이 있었어요. 마을은 조용했지만 언제나 생명으로 가득 찬 곳이었죠. 그곳에 사는 꼬마 오징어 오조는 몸집도 작고 다리도 짧았지만 유난히 큰 눈을 가지고 있었어요. 오조의 눈은 언제나 반짝였고 늘 무언가를 궁금해했어요. 엄마, 저기 멀리 반짝이는 바다에는 뭐가 있어요? 거기에 가면 무엇을 볼 수 있어요? 오조는 엄마 옆에 꼭 붙어 앉아 조심스레 물었어요. 엄마 오징어는 고개를 살짝 기울이며 오조를 보았어요. 그건 바깥 세상이야. 햇빛도 들어오고 큰 물고기들도 돌아다니는 아주 넓고 놀라운 곳이지. 하지만 오조야, 거긴 아주 위험해. 오조는 고개를 끄덕였지만 마음속에서는 모험심이 쿵쿵 뛰어올랐어요. 그날 밤 마을 친구들과 이야기를 하며 가슴속 질문을 꺼냈어요. 반짝아, 넌 바깥 세상에 가보고 싶지 않아? 불가사리 반짝이는 물결 따라 몸을 실컷 내렸어요. 나는 그냥 여기서 너랑 노는 게 좋아. 오조야, 넌 꼭 가보고 싶구나? 네 눈을 보면 알 수 있어. 오조는 입을 꼭 다물었어요. 며칠이 지난 어느 날 밤이었어요. 해파리들이 떠다니며 만든 은빛길은 마치 누군가를 부르고 있는 것 같았어요. 그 길을 따라가면 진짜 세상이 기다리고 있을 것 같았어요.
엄마, 무서운 데까지는 안 가고 해파리 길까지만 다녀오고 싶어요. 엄마는 놀라서 눈을 크게 떴어요. 하지만 오조의 목소리 속엔 처음 느끼는 단단함이 있었죠. 그래, 그렇게 하렴. 그런데 해가 2번 뜨기 전에 꼭 돌아오기로 엄마랑 약속해 줄래? 오조는 고개를 힘차게 끄덕였어요. 네, 약속할게요. 오조는 조용히 다리를 뻗고 물살을 헤치며 앞으로 나갔어요. 해파리들이 만들어낸 길은 아름다웠지만 점점 깊어질수록 물살은 거세졌고 주변은 까만 어둠에 휩싸이기 시작했어요. 그때 바다 깊은 곳에서 문어 할아버지의 목소리가 들려왔어요. 누구냐? 이 어둠을 헤치고 온 꼬마는? 저는 오조예요. 촉촉이 마을에서 왔어요. 바다의 끝이 궁금해서요. 커다란 몸에 산호를 이고 있는 문어 할아버지는 바다 그 자체처럼 느껴졌어요. 어조야, 네 눈에는 별이 떠 있구나. 네, 진짜 별은 못 봤지만 제 마음속에는 있어요. 문어 할아버지는 고개를 끄덕이며 웃었어요. 그래, 그렇지. 별은 꼭 하늘에만 있는 게 아니지. 네 안에도 있고 바닷속 어딘가에도 있지. 그러더니 산호가 있는 쪽을 가리켰어요. 그곳엔 작은 불빛 하나가 움직이고 있었죠. 반짝이 같은데? 불가사리 친구 반짝이가 어느새 조용히 따라와 있었어요. 반짝이의 팔끝에서 품어나오는 잔잔한 빛이 산호 위를 물들였고 그 빛은 심해의 어둠 속에서도 별처럼 빛이 났어요. 오조는 산호 위에 조용히 앉아 반짝이의 불빛을 바라보았어요. 그 순간 문득 깨달았죠. 하늘의 별은 못 봐도 괜찮아요. 내 친구가, 그리고 내 마음속이 이렇게 반짝이니까요. 그래, 오조야. 네 마음속의 별을 지켜내거라. 그게 네가 가진 진짜 빛이란다. 그날 밤 오조는 세상의 끝을 본 것도 아니었고 하늘의 별을 본 것도 아니었어요. 하지만 마음속에 깊고 반짝이는 무언가를 품고 돌아가게 되었어요. 엄마, 다녀왔어요. 엄마는 말없이 오조를 꼭 안아주었어요. 우리 오조가 무사히 다녀와서 다행이구나. 엄마의 품 안에서 오조는 생각했어요. 가장 멀리서 찾던 별은 늘 가까이에 있었던 거라고요. 그날 이후 오조는 마을 친구들에게 바닷속 끝까지 다녀온 이야기를 들려주었어요. 그리고 자신이 발견한 마음의 별 이야기도 전해주었죠. 진짜 별은 하늘에만 있는 게 아니야. 우리 마음속에도, 친구 옆에도 이렇게 반짝이는 별들이 있잖아. 별이와 돌이. 옛날 바람이 쉬어가던 작은 마을에 2아이가 살고 있었어요. 별이는 이름처럼 반짝이는 미소를 지녔고 도리는 조용하고 듬직한 아이였죠. 돌아, 장바구니 들고 어디 가는 거야? 엄마랑 장 보러 가. 별이는 머리핀을 고쳐 꽂았어요. 나는 놀이터에서 친구들이랑 놀 거야. 새로 산 줄넘기 가지고 갈 거야. 그래, 너는 줄넘기 잘하잖아. 친구들이 좋아하겠다. 그럼 난 잘하지. 어제도 120개 넘게 뛰었어. 별이는
친구들 사이에서 인기가 많았어요. 말도 잘하고 옷도 예쁘게 입어서 늘 중심에 있는 아이였거든요. 반면 도리는 조용히 다녔지만 마을 어른들은 그 아이가 지나갈 때마다 미소를 지었어요. 저 아이는 말이 없어도 속이 참 야무져. 예, 맞아요. 어른들께 인사도 잘하고 예의도 바르지요. 그러던 어느 날이었어요. 밤사이 거센 바람이 마을로 올려온다는 예보가 있었고 하늘은 잿빛으로 물들어 있었어요. 바람은 나뭇가지를 흔들고 창문을 덜컹이게 했죠. 별아, 내일은 바람이 세다고 하니까 네 물건들 안에 잘 넣어놔야 해. 네, 엄마, 나중에 할게요. 아직은 괜찮아요. 별이는 마당에 장화도 내놨고 깃발도 휘날리게 놔둔 채 방으로 들어갔어요. 마당에 내놓은 별이의 깃발은 분홍빛 천 위에 반짝이는 별무늬가 곱게 수놓인 깃발이었어요. 별이는 깃발이 펄럭일 때마다 자기가 반짝이는 것처럼 느껴졌어요. 별이 엄마는 한숨을 쉬었어요. 아휴, 네 물건은 네가 들여놔야 해. 알겠지? 네. 별이는 귀찮은 듯이 대답했어요. 그날 밤 마을은 으르렁대는 바람소리로 가득했어요. 별이의 깃발은 찢어지고 장화는 어디론가 사라졌어요. 다음 날 아침 바람은 멎었지만 마을 곳곳엔 비와 바람이 지나간 흔적이 남아 있었어요. 젖은 낙엽이 문 앞에 쌓였고 작은 화분들은 이리저리 기울어져 있었죠. 도리는 집 앞을 정리하다가 풀숲에서 깃발 조각을 발견했어요. 별 무늬가 반짝이는 걸 보니 누구 것인지 단번에 알 수 있었어요. 이건 별이 건데. 도리는 그 길로 별이 집으로 향했어요. 마당은 조금 어수선했고 별이는 잃어버린 장화를 찾느라 이리저리 둘러보고 있었어요. 별아, 도리야, 깃발도 찢어지고 장화도 없어졌어. 도리는 깃발 조각을 내밀었어요. 이거 풀숲에서 주웠어. 네 깃발 맞지? 응, 맞아. 고마워. 별이는 고개를 끄덕이며 울먹였어요. 엄마가 내 물건은 내가 챙기라고 했는데 그냥 두고 잤거든. 도리는 말없이 고개를 끄덕였어요. 너희 집은 괜찮아? 응, 엄마랑 같이 화분도 빨래도 다 정리해서 들여놨어. 별이는 창문 쪽을 바라보았어요. 나는 예쁜 것만 생각했어. 바람이 불 땐 튼튼한 게 필요하다는 걸 몰랐어. 화려한 것도 좋지만 지키는 것도 중요하더라. 별이는 고개를 숙였어요. 도리야, 지난번에 내가 너 심부름만 다닌다고 놀린 거 미안해. 괜찮아. 너는 네 방식대로 멋지고 나는 내 방식대로 단단하니까. 그때 햇살이 구름 사이로 살며시 얼굴을 내밀었고 따뜻한 바람이 머리카락을 스치며 지나갔어요. 별이는 조용히 웃었어요. 이제부터는 예쁜 것만이 아니라 단단한 것도 함께 챙겨야겠어. 내가 같이 도와줄게. 화분에 꽃도 다시 심고 깃발도 새로 만들자. 고마워, 도리야. 그날 이후 별이는 여전히 반짝이는 걸 좋아했어요. 하지만 바람 부는 날엔 꼭 물건을 들여놓았고 도리가 말한 단단함을 마음속에 간직했죠. 마을 어른들은 둘을 보며 흐뭇해하셨어요. 별이는 빛나고 도리는 받쳐주는 바위 같구나. 둘이 함께 있을 때 가장 아름답지. 둘은 서로 달랐지만 나란히 설 때
가장 단단하고 빛이 났어요. 바람이 불어도 꺾이지 않는 길처럼 두 아이의 우정도 그렇게 이어졌어요. 루비와 물방울 보석. 한여름의 숲속은 풀벌레 소리로 가득했어요. 뜨거운 햇살은 나뭇잎 사이로 쏟아졌고 새들은 짹짹거리며 강가의 버드나무 가지 사이를 날아다녔죠. 푸른 숲을 따라 흐르는 맑은 강가에는 꼬마 수달 루비가 살고 있었어요. 루비는 호기심 많은 장난꾸러기였어요. 물속에서 제주를 넘고 강가에 들이운 나뭇가지 위를 미끄러지듯 오르내리며 놀기를 좋아했어요. 그런데 오늘은 왠지 기운이 없었어요. 아침부터 꼭 손에 넣고 싶었던 것이 있었거든요. 저 바위 틈에 숨어 있는 조개 속 물방울 보석이 갖고 싶어. 루비는 혼잣말처럼 중얼거렸어요. 그 물방울은 햇살을 받으면 작은 보석처럼 반짝인다던데. 난 한 번도 본 적이 없어. 루비가 바라본 것은 강 한가운데 큰 바위 틈에 꽁꽁 숨어있는 작은 조개였어요. 맑은 강물 아래로 살짝 보이는 물방울은 햇살에 반사되어 은빛으로 반짝이며 빛이 났죠. 바람이 살랑 불어 강물이 일렁일 때마다 물방울은 금방이라도 조개 밖으로 툭 하고 튀어나올 듯 보였어요. 루비의 눈에는 그 물방울이 진짜 보석처럼 반짝였어요. 저 물방울만 손에 넣을 수 있으면 오늘은 완벽한 날이 될 텐데. 루비는 발을 동동 굴렀어요. 그리고 물속으로 풍덩 헤엄쳐갔죠. 수달답게 팔딱팔딱 미끄러지듯 바위 가까이 다가갔지만 바위 틈은 생각보다 깊고 미끄러웠어요. 아무리 발을 뻗어도 조개는 잡힐 듯 말 듯 더 깊이 숨었어요. 안 되겠어. 루비는 입술을 삐죽 내밀며 강가로 돌아왔어요. 이번엔 물가로 들이운 큰 나뭇가지 위로 살금살금 올라갔어요. 루비는 가지 끝까지 기어가 몸을 쭉 뻗어봤지만 바위 틈은 아직도 한참 멀었어요. 게다가 가지가 삐걱거리며 흔들렸고 조금만 더 나갔다가는 툭 하고 부러질 것 같았어요. 무서워. 떨어지면 큰일 나지. 루비는 다시 강가로 내려왔어요. 마지막으로 커다란 돌멩이를 굴려 강에 던져봤어요. 물결이 파도처럼 일렁이자 바위 틈이 조금 더 드러났어요. 하지만 물방울 보석은 조개 안으로 살짝 숨으며 사라져버렸죠. 마치 루비를 약 올리는 것 같았어요. 루비는 털썩 주저앉아 한숨을 쉬었어요. 괜히 고생만 했네. 어차피 물방울은 만지면 금방 사라진다고 하던데? 맞아. 그냥 물이잖아. 루비는 입을 삐죽이며 몸을 돌렸어요. 강물은 고요히 흐르며 바위 틈 조개를 살포시 감싸고 있었어요. 해는 어느새 서쪽으로 기울고 노을빛이 강물 위에 금빛 비단처럼 퍼졌어요. 그냥 작은 물고기나 잡으러 가야지. 그게 훨씬 낫겠어. 루비는 중얼거리며 강가를 떠났어요. 그 순간 나뭇잎 뒤에 숨어있던 노루 오로라가 살며시 모습을 드러냈어요. 오로라는 루비의 모든 시도를 지켜보고 있었거든요. 루비야, 저 바위 틈 조개 속 물방울 보석은 정말 반짝이고 아름다워. 나도 예전에 본 적이 있지. 오로라는 웃으며 강을 바라봤어요. 저건 언젠가 꼭 노력으로 따내는 거야. 다음에 다시 도전해보렴. 오로라는
고개를 들어 하늘을 바라보며 속삭였어요. 지금도 강 한가운데 바위 틈 조개 속 물방울은 고요히 빛나고 있어요. 어쩌면 다음 도전자를 기다리고 있었는지도 몰라요. 다리의 이야기. 산들바람이 머물다가는 달빛고개라는 마을이 있었어요. 달빛은 밤이면 언제나 가장 먼저 내려와 사람들의 마음을 살포시 어루만져 주었어요. 그래서 달빛고개의 사람들은 늘 마음이 따뜻했죠. 그러던 어느 날 달빛고개에 아주 특별한 아이가 태어났어요. 아이는 태어나자마자 4가지 마음을 품고 왔어요. 기쁨, 슬픔, 성냄, 그리고 즐거움이었어요. 아가야, 너를 보면 엄마 마음이 왜 이렇게 따뜻해질까? 엄마는 하루 종일 다리 얼굴을 들여다보았어요. 다리는 까만 눈동자를 깜빡이며 엄마를 바라보았어요. 엄마, 날 보면 기쁘지요? 아직 어린 아기였지만 눈빛은 또렷했어요. 그래, 다리야. 너만 보면 엄마는 늘 기뻐. 엄마는 아이의 손을 꼭 잡아주었어요. 계절이 몇 번 바뀌고 다리는 언덕을 뛰어다니는 아이가 되었어요. 봄바람이 꽃잎과 함께 놀던 날 마을에 큰 잔치가 열렸어요. 다리야, 빨리 와서 같이 놀자. 친구 누리가 손을 흔들며 다리를 불렀어요. 누리야, 우리 노래 부를까? 다리는 숨을 크게 들이마시고 노래를 시작했어요. 다리의 노랫소리가 언덕 너머까지 퍼져나갔죠. 너랑 있으면 참 즐거워. 누리가 2 손을 하늘로 뻗으며 빙글빙글 춤을 추었어요. 나도 너랑 있으면 즐거움이 더 커져. 다리는 누리의 손을 꼭 잡고 같이 웃었어요. 해가 넘어갈 무렵 구름이 몰려와 바람이 차가워졌어요. 다리 마음에도 살짝 슬픔이 스며들었죠. 누리야, 그런데 내가 왜 갑자기 슬퍼지는 걸까? 다리는 노랫소리를 멈추고 조용히 고개를 숙였어요. 왜 그래? 어디 아픈 거야? 아니야. 그냥 눈물이 나려고 해. 다리는 2 손으로 눈가를 문질렀어요. 그때 이웃 할머니가 다가와 다리의 등을 살살 쓰다듬어 주었어요. 다리야, 울고 싶으면 울어도 괜찮아. 마음이 울고 싶으면 그냥 울어야 해. 마음은 잡는다고 없어지지 않아. 슬픔은 흘려보내야 맑아지거든. 다리는 할머니 품에 안겨 훌쩍였어요. 다리의 눈물이 땅에 떨어지자 조그마한 무지개가 피어났어요. 며칠 후 달빛고개에는 무서운 소문이 들려왔어요. 숲에 늑대무리가 나타났다는 거예요. 밤이면 늑대 울음소리가 들려왔고 사람들은 무서워서 덜덜 떨었어요. 엄마, 늑대가 나타나서 화가 나요. 다리는 밤마다 엄마 손을 꼭 붙잡았어요. 그래, 다리야. 성냄은 두려움에서 나오기도 해. 그런데 그 마음을 어떻게 풀어주느냐가 중요해. 어른들은 횃불을 들고 숲 근처를 지켰어요. 사람들 마음에도 무서움과 성냄이 불씨처럼 피어올랐죠. 누리야, 다들 늑대를 쫓아내려고 화가 머리끝까지 났대. 다리야, 너도 무섭지? 무서워. 근데 늑대들이 왜 온 건지 궁금해. 다리는 용기를 내어 어른들과 함께 숲으로 갔어요. 그곳엔 굶주린 새끼 늑대들이
나무 아래서 떨고 있었어요. 엄마, 저 아기 늑대들은 배가 고픈가 봐요. 그래, 배고픔은 성냄으로 바뀌기도 해. 그 마음을 채워주면 성냄도 사라질 거야. 마을 사람들은 새끼 늑대들에게 먹이를 나누어 주었어요. 늑대들은 사람들을 해치지 않았고 조용히 숲으로 돌아갔죠. 달빛 고개에는 다시 평화로운 바람이 불어왔어요. 풀잎은 달빛에 흔들렸고 별빛은 사람들의 마음을 살포시 쓰다듬어 주었어요. 다리야, 지금은 어떤 마음이 들어? 기쁘고, 슬프고, 성나기도 하고, 즐겁기도 해요. 그런데 그 모든 마음이 다 나여서 좋아요. 엄마는 다리를 꼭 안아주었어요. 달빛 고개의 밤하늘은 다리의 여러 가지 마음으로 반짝였죠. 그리고 그 빛은 지금도 어딘가에서 사람들의 마음을 살포시 토닥이고 있어요. 잘 들으셨나요? 그러시다면 구독과 좋아요, 알림 설정 부탁드립니다. 저는 책 읽어주는 안나였습니다. 고맙습니다.